ครับพี่น้องครับ มื้อนี้มีเทคนิคของการปลูกปาล์มดีๆนะครับ การดูแลปาล์มน้อยให้งามไวขนาดครับพี่น้องครับ มาให้พ่อแม่พี่น้องได้ฟัง ปาล์มแปลงนี้บ่ทันโดนเด้ครับพี่น้องครับ แต่ว่างดงามอีหลี เฮ็ดแบบยกร่องขึ้น เพราะว่าดินเป็นดินฮึมแฮงนะครับเนาะ อ้ายเพิ่นก็ใส่ปลูกแนวอื่นไปนำ เพื่อให้ได้ทุนได้ฮอนมาเฮ็ดสวนปาล์มเพิ่มขึ้น ได้มีงานนำนะครับ อ่ะ ก่อนอื่นเฮามาสวัสดีอ้ายก่อน ครับผม สวัสดีครับ ครับ ผม อ้ายครับ บุญเจิด ทองอ้วน บ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบลครับผม ครับอ้าย ปาล์มเป็นงานที่แต่ก่อนนั่นคิดอยากปลูกบ่ครับปาล์มนี่ บ่ ซังหนามมันว่าซั่น ซังหนาม บ่มีเหตุผลหยัง ซังหนามมัน โอ้ นี่คือการปฏิเสธแบบบ่ได้ศึกษาข้อมูลนะ ครับ เบิ่งแบบบ่พอใจก็หาข้อตำหนิมัน ครับ แต่ว่าคุมื้อนี่ โอ้ ปาล์มนี่เป็นหยังที่สุดยอดเลยพี่น้อง เฮ็ดเงินเฮ็ดทองให้ตำบลบ้านแขมเป็นกอบเป็นกำพี่น้อง ผู้เพิ่นมีหลายเนาะ ก็ผู้มีหน่อยก็พอได้ซื้ออยู่ซื้อกินเนาะพี่น้อง ครับ มันเป็นหยังที่ปลูกแล้วเฮาบ่ได้ลงทุนอีกโดนเติบนะ บ่ได้ปลูกอีก หมายความว่าบ่ได้ปลูกอีก จนเฮาเกษียณพุ้นน่ะเนาะ แม่น มันเกษียณแบบใดล่ะ เกษียณไปเลยพุ้นล่ะครับพี่น้องครับ เกษียณมัน สำหรับแปลงก่อนนี่ที่อ้ายปลูก อ้ายปลูกจักต้นครับ แปลงก่อนหน้านี้ที่เก็บผลผลิตอยู่ ก็ปลูก 45 ต้น แต่ว่าเฮาปลูกแซมนำป่า มันก็เลยมีช่วงที่มันได้ผลอยู่ก็ 20 กว่าต้นนะพี่น้อง ครับ นอกนั้นมันมีป่า มันก็เลยบ่ได้ผลเต็มที่ปานใด เพราะว่ามวลที่เฮาบ่อยู่ในป่าก็ถือว่าโอเคอยู่พี่น้อง ครับ หลังจากเฮาเอาดินเอาหยังกลบขึ้นมานะ ครับผม กันเอาจังซี่เนาะ ปลูก ครับ ปาล์มจังได ขั้นต้น อายุจักเดือนจักปี เว้าพี่น้องเขาฟังก่อนนะครับ เพื่อสิได้การ ตัวนี้มัน เปรียบเทียบ ปลูกมันครบสองหว่างเดือนไอ้ธันวา ตัวนี้คือปาล์ม 2 ปี แม่น 2 ปีกว่าๆเนาะ 2 ปีกว่า แต่ว่าปีแรกเฮาแทบสิบ่ต่างกับอยู่ในถุงเลย เพราะว่าเฮาบ่ทันได้ยกร่องนะ ปลูกนำน้ำไปเลย ครับ ยกขึ้น ยกเป็นกองขึ้นปลูกนำน้ำ เป็นไฮ่นาเนาะ อ้าย ปีหนึ่ง ว่านี่เนาะ แม่น ปีหนึ่งนี่ปาล์มอยู่นี่ส่ำกันกับอยู่ในถุงพี่น้อง โอ้ เหลืองไอ้แม่ เฮาก็เลยตัดสินใจมายกทีหลังเนี่ยพี่น้อง คล้อง ครับ มัน เป็นคล้องขึ้นนะครับพี่น้อง แม่น ครับ แม่น เฮาก็เลยสรุปว่าปลูกปาล์มนี่ ข้อสำคัญอีหลีเนี่ย เฮาต้องเบิ่งที่เบิ่งดินก่อน ครับ ในการระบายน้ำ เพราะว่าหนึ่ง ปาล์มบางคนสิติดทนว่ามันทนน้ำ ครับ ทนแล้ง ครับ แต่ว่าคำว่าทนนั้นเป็นสภาพที่อยู่ยากนะพี่น้อง มันต้องเหมาะสม เป็น โอ้ สิ่งที่ต้องคำนึงว่าเหมาะสม มันจังให้ผลผลิตดี แต่ว่าทนนี่อยู่ยาก แล้วก็บ่ตายก็พอนะ เฮาเลยให้โจทย์ว่าต้องอยู่แบบให้มันอยู่แบบ ให้มันอยู่เหมาะสมนะ บ่อนว่าอยู่แบบทนได้ ก็ส่ำคนเนาะ แม่น ไปทนอยู่นำเจ้าซื่อ เออ ไปทนอยู่นำเจ้า โอ้ บ่เจริญเนาะ โอ้ ต้อง ข้อแรกอีหลีนี่ต้องอยู่แบบสมบูรณ์ อยู่แบบให้มันบ่มีปัญหานะ อย่าสิไปอันติดอยู่กับคำว่าทนแล้ง ทนน้ำ ทนอิหยังอยู่หั่น ไผก็ศึกษาข้อมูลปาล์มก็ เออ มันเป็นพืชที่ทนน้ำได้ มาปลูกในไฮ่นาได้ ปลูกอยู่ไฮ่นา ปลูกอยู่โคกก็ว่า เออ มันทนแล้งได้ เฮาปลูกอยู่โคกก็ได้ มันเป็นผิดเลยพี่น้อง มันต้องมีความเหมาะสมกับมัน หนึ่ง ชื้น มีความชื้นแต่ไม่ถึงกับแฉะนะ ครับ ความชื้นนี่มักแฮงเลยพี่น้อง ครับผม แต่ว่าแฉะน้ำขังนี่ก็ใบเหลืองเข้า โอ้ สังเกตเด้อพี่น้องเด้อ ผู้อยู่ไฮ่นานี่ก็เบิ่งนาลุ่มนาโนน เหมือนว่า เออ มันบ่เป็นหยัง บ่มีตาย มันทนได้ ทนได้ สำหรับตัวนี้ อ้ายบ่ค่อยเอาหน่วยมันไว้บ่ครับนี่ มัน หรือเป็นจังไดครับอ้าย ข้อสังเกตเบิ่งตัวใดที่มันพุ่งขึ้นไวๆ มันสิบ่ติดหน่วย ครับ มันสิใหญ่ก่อนหมู่ แต่ว่าสิตัวใดที่แคระแกร็นนั่นสิเป็นหน่วยหลาย แล้วก็ใหญ่ช้ากว่าหมู่ ครับ แต่ว่าอยู่นี่บ่ได้ตัดเด้อพี่น้อง ปล่อยมัน ปล่อย ตามหลักเพิ่นให้ตัดไอ้หน่วยอันนี้มัน ครับ หน่วยที่มันอันนี้ เพราะว่าการเจริญเติบโตมันสิชะงักนะ แต่ว่าอยู่นี่มันก็ เวียกหลายแหน่เนาะ ก็เลย ครับ ปล่อยมัน ก็เลยปล่อย แม่น แล้วปล่อยแล้วเอาไปขายอยู่บ่ ยามมันสุกอะ ถ้ามันบ่เน่าก็ขาย แต่ว่าเฮา มันอาจสิบ่เน่า เพราะว่าเห็นเบิ่ง เพราะว่าเฮาใส่ไอ้ชุด 060 มาตั้งแต่น้อยๆ นะ ครับอ้าย ถ้ามันได้กินตัวนี้ เพราะว่ามันการเปอร์เซ็นต์เน่ามันสิบ่หลายนะ มันสิสมบูรณ์กว่ากันอยู่ ถ้า ครับ ผู้ใดไอ้เร่งแต่ยูเรียนี่ก็โทษที ครับ เน่าจน 3 ปีก็ยังเน่าอยู่พี่น้อง อ๋อ ถ้าเฮาเอาเคล็ดลับ เฮาใส่ปุ๋ยใส่อันนี้บ่ อันนี้ ครับ กับความชื้นหลายเกินนี่ก็มีส่วนเด้อพี่น้องเด้อ เอาให้มันพอเหมาะพอดี คือเพิ่นแช่น้ำ เพิ่นแช่หยังอยู่หั่นก็บ่เหมาะแล้ว พวกอยู่ไฮ่นาเปล่งน้ำเขาแบบเต็มที่นี่ก็เน่าพี่น้อง สังเกตการเน่าของมันนี่บ่ได้เน่าอยู่หมากก่อนเด้ ขั้วมันสิเน่าก่อน ครับ ไอ้ขั้วมันนะ เนี่ย ตรงนี้ มันสิเน่าแล้วก็ส่ง ลามออกมาบ่ แม่น แม่น สังเกตเบิ่ง เอ้า มันเน่าอยู่นี่ก่อนตัวนี้วะ มัน อ๋อ ก็เลยว่า เออ เฮาใส่อิหยังที่มันครบสูตร มันอาจสิบ่เน่าหลาย ครับ ก็ได้ ผม ตัวนี้ก็คือ 2 ปีกว่านี่ก็ แม่น ปล่อยไป แม่น ก็เทคนิคก็คือพี่น้องอย่าให้มันหลั่งปาล์ม ครับ ให้มันจวดไปเลยนะ อย่าให้มันมีการหยุดชะงักระหว่างอายุเท่านั้นเท่านี้นะ ครับ ให้มันไปของมันเรื่อยๆ แล้วการที่มันใหญ่แล้วก็ใหญ่ไปเรื่อยๆ นี่ เจ้าของก็มีใจที่ให้อาหาร เห็นมันงาม แม่น ถ้าปล่อยกะแด้งนี่ เจ้าของก็ เออ สู้หรือบ่สู้ ให้ไปก็กะปิดกะปอยจั่งซี้นะ ก็เลยเป็นการว่าเฮ็ดให้มันบ่พุ่งไปตลอด ถ้ามันพุ่งไปตลอดนี่ เฮาสิได้ โอ้ ตอบแทนอย่างอันนี้เลยพี่น้อง โอ้ ผลตอบแทนของการที่ดูแลปาล์มดีให้ปุ๋ยไปตลอดก็คือ ได้ผลผลิต ได้ทันขาย ทันราคานำหมู่ แม่น แล้วก็เฮาหวังได้นะ ว่า เออ แปลงของเฮานี่ เฮาหวังต่อไร่ต่อตันต่อปีนี่ เฮาสามารถคาดคะเนได้ คาดเดาได้ ครับผม ถ้าเฮาดูแลไอ้ต่อเนื่อง อย่าให้หยุด อย่าให้ชะงัก การวาดฝันว่าสิเอากี่ตันต่อไร่ต่อปีจั่งซี้ เฮาก็มีไอ้ความเป็นไปได้นะพี่น้อง ครับ เพราะฉะนั้นอย่าปล่อยให้มันกะแด้ง ปล่อยให้มันขึ้นไปเรื่อยๆ ที่สำคัญที่สุดคือวางระบบพื้นที่ให้มันเหมาะสมนะ ครับ ถ้าที่ลุ่มเกินเฮาก็ยกร่อง เพราะว่าหน้าฝนนี่มันคนละเรื่องเลยพี่น้องเด้อ น้ำมานี่มันหึ่มไปเบิดเลย ใส่ปุ๋ยก็หนีเบิดพี่น้อง ครับ ถ้าพื้นที่เฮามีน้ำขังมีอันนี้ มันสิเจือจางแฮงเนาะอ้ายเนาะ แม่น แม่น อ๋อ จั่งซั้นก็ออกแบบพื้นที่ให้ดีที่สุดพี่น้อง ก่อนสิปลูกนี่ เบิ่งซะก่อน ถ้ามันเป็นกระทะนี่ให้ยกร่องทันทีเลย ครับ ถ้ามันเป็นแอ่งกระทะ แต่ถ้าบ่เป็นก็ตีคูให้มันสูงๆ นี่จักหน่อย ถ้ามันบ่เป็นก็เอารถไถตีคูได้ แม่น ตีคูเลย อย่าไปเฮ็ดไอ้แล้วจั่งจีทีหลังนี่ก็บ่ดีพี่น้อง ครับผม ตีให้มันได้เคิ่งหนึ่งก่อน ให้มันสูงได้เคิ่งหนึ่ง ให้มันงอยอยู่สูง ฮากมันอยู่ไปหานำน้ำก็บ่เป็นหยังพี่น้อง ครับ พืชนี่สังเกตทุกพืชเลย ถ้างอยอยู่สูง ฮากมาหากินอยู่น้ำก็ได้ แต่ว่าถ้าเหง้าอยู่ต่ำนี่ ผิดอย่างมหันต์เลยพี่น้อง แม่นเจ้าสิมายกอ้อมเท่าใดก็ผิด ถ้าเหง้า ครับผม อยู่ต่ำ เพราะฉะนั้นการออกแบบพื้นที่นี่สำคัญพี่น้อง เฮ็ดให้แล้วแต่ทีแรก เออ แม่น แม่น บ่แม่นว่ามาแก้ปัญหาภายหลังนี่ก็ ต้นของเฮาก็บ่สมบูรณ์ สิช้ากว่าหมู่จั่งซี้บ่ แม่น จั่งว่าโจทย์ของเฮาที่เอา ครับ เอานามาเป็นปาล์มนี่ โจทย์อันแรกก็คือเรื่องหึ่มนี่ล่ะ บ้านเฮาเข้าใจกันดีเนาะ หึ่ม ครับ เนาะ หึ่มนี่ก็คือหึ่มมันนะครับ แม่นบ่แม่นว่า ผมก็ คันภาคกลางมันสิว่าค้างหึ่มๆ เลยเนาะ เพราะฉะนั้น เป็นเดี๋ยวชื้นแฉะจั่งซี้บ่ครับ เออ แฉะเกินไปนี่ อ๋อ ไม่ไหว แฉะเกินไป ไม่ไหว โอ้ ประมาณนี้ครับ ทนได้ แต่มันไม่เจริญเติบโตเท่าที่ควร เพราะฉะนั้นเฮาออกแบบให้มันถืกเหมาะสม ครับผม ถ้ามันเหมาะสมแล้ว เฮาใส่หยังลงไปมันสิกินแล้วก็งาม ปุ๋ยเฮาก็สิบ่เปลืองแล้วพี่น้องเด้อ ครับ แล้วก็อินทรีย์วัตถุควรเติม ผู้ลางคนเติมแต่ปุ๋ย ครับ เติมแต่ปุ๋ยหน้ามันสิแข็งนะพี่น้อง หน้าดินแถวๆ ใกล้ๆ โคนนี่บ่ แม่น มันสิฮากปาล์ม ขึ้นมาแล้วก็แข็ง เวลาหว่านปุ๋ยลงไปนี่ปงขลออยู่ โอ้ แดดมาก็ระเหย ฝนมาก็ลาดไปนำน้ำ นี่คือ ตรงนี้เฮาก็น่าสิเป็นโจทย์ที่เฮาต้องตีให้แตกให้ได้ เข้าใจให้ได้ว่า ใส่ปุ๋ยแต่ละเม็ดนี่มันกินเท่าใดนะพี่น้อง มันได้กินเท่าใด เพราะว่ามันแพงปุ๋ยนะ ครับ กินบ่เบิด กินจักเปอร์เซ็นต์ก็บ่ฮู้ เพราะฉะนั้น อินทรีย์วัตถุนี่ต้องสร้างหน้าดินให้ได้ คือผมนี่วางแผนปลูกกล้วย ครับ ที่มีกล้วย เศษใบไม้ใบตอก นำคลองนำหยังเอาขึ้นมา คือสร้างหน้าดินให้เป็นดินที่ดูดซับปุ๋ยได้ดีนะพี่น้อง ครับ ใส่ลงไปก็ดูดลง ไปฝังอยู่ในดิน สุดท้ายปาล์มเฮานี่ โอ้ย พี่น้องเอ้ย จักตันก็เท่าไหร่สูงสุด ก่อนใช่เลย แม่น ถ้าเฮาหวังสูง เฮาก็ต้องเริ่มเฮ็ดตั้งแต่ระยะแรกไปพี่น้อง บ่แม่นว่าเป็นหมาก เฮาจั่งอัดปุ๋ยหลายๆ จั่งซั้น ก็คือ ครับ มันเป็นสิ่งที่บ่ถูก ครับผม เฮาต้องเริ่มพัฒนาดินเฮาให้มีหน้าดิน อย่างขี้ฮ้ายให้มันหนาจั่งซี้พี่น้อง ความ อินทรีย์วัตถุให้มันหนาขึ้นมา เวลาอันนี้ลงไปให้มันแทงลงได้นะ ให้มันมีความโปร่ง เพราะฉะนั้น แผนของผมนี่ก็คือเห็นบ่ ปลูกกล้วยไว้นี่ สับ ครับ สับต้นกล้วย ตัวนี้ กล้วยมีทั่วแปลงเลยเด้อครับ แม่น แม่น แล้วร่องน้ำของอ้ายนี่ หลายๆ คนก็คือสิอยากสิฮู้ ร่องน้ำที่เลิกนี่เลิกเท่าใดครับผม เลิก 50 เซนพี่น้อง กว้างหลายปานใดครับอ้าย กว้าง 2 เมตร แต่ว่ามันเซาะมามันกะสิกว้างกว่าเก่าอยู่ดอก คือจั่งซี้เด้อพี่น้อง ปาล์มนี่ สิ่งที่เฮาบ่แตะต้องนี่คือความห่าง ครับ ความห่างนี่คือเรื่องแสง แต่ว่าระยะหม่องหากินนี่ โอเค เฮาตัด เฮาเหลือให้หน่อยก็ได้ คือจั่งซี้ 9 เมตร ผมจกไปก็รวมแล้วเกือบ 3 เมตรเด้อพี่น้อง ครับ เพราะว่ามันขยายออกไป บัดนี้เฮาเหลือเท่านี้ มันสิพอกินบ่ ประมาณ 5 เมตรเนาะ แม่น ประมาณ 5 เมตร เกือบ 5 เกือบ 6 พุ้นละ ประมาณนั้นครับ เออ 5 เมตรกว่าๆ ครับ พอพี่น้อง หม่องหากินส่ำนี้ก็พอ เขาอยู่นำกันแท้แฮ่งน้อยกว่านั้นเนาะ โอ้ 2 เมตรเท่านั้นครับ เออ เพราะฉะนั้นเฮาอย่ากังวลเรื่องหม่องหากินมัน เพราะว่าส่ำนี้เฮาเติมให้พอก็แล้วกัน ครับ รองจากนั้นเฮาเหลือไว้เฮ็ดกิจกรรมอื่นๆ ก็ได้นะ ตัวร่องมันน่ะ เลี้ยงปลา ปลูก แม่น ผักบุ้งจั่งซั้นเนาะนะ แม่น เลี้ยงปลาก็ได้ ครับผม ถ้าพื้นที่หน่อยผมแนะนำว่าอยากให้วางแผนแนวนี้ ครับ เพราะว่าสมมุติว่าเฮามีอยู่ 5 ไร่เนาะ เฮาเฮ็ด 2 ไร่จั่งซี้ เอาไว้เฮ็ดข้าว 3 ไร่ ครับ ถ้าเฮ็ดปาล์ม 2 ไร่ เฮาจกแนวนี้ เฮาก็เลยเลี้ยงปลาไปนำ เวลาปาล์มใหญ่ แม่นๆ อ้าย แม่น กิจกรรมเฮามีอีก บ่แม่นว่าถ่าแต่ปาล์ม ครับ นี่สำหรับพื้นที่หน่อยเด้นี่ สำหรับพื้นที่หน่อยปลูกพืชผสมผสานแนวนี้ อยากฮู้ว่าได้จักปีครับอ้าย เฮาจั่งสิสามารถโละพื้นที่ของผสมผสานนี่ออกได้ครับ เอา 4 ปีซะ เอา 4 ปี จากเริ่มต้นมา ตัวนี้มันก็ได้สองแล้วเนาะ ครับ ก็เหลืออีก 2 ปี ครับ กล้วยเฮานี่สิได้กิน นี่ล่ะ ผู้ที่มีต้นทุนหน่อยเด้อพี่น้อง ถ้าจกเงินใส่ปาล์มไปตลอดเกือบ 4 ปีเนาะ มันจั่งได้ผล ครับ เต็มที่ได้จักหน่อย เฮาสิเอาเงินมาแต่ไสมาดูแลมัน ครับ ถ้าเฮาเฮ็ดแบบนี้ เฮาก็ได้ตรงนี้มา เผลอๆ ปุ๋ยปาล์มนี่ เฮาบ่คิดว่าเฮาใส่ก็ได้ ครับ เฮาคิดว่าเฮาใส่แต่กล้วย มันก็ได้กินนำกัน ครับผม เฮามาคิดแล้วว่า เออ ตัวนี้เฮาอาจสิว่าระยะ 4 ปีนี่เป็นศูนย์ก็ได้ใส่ปุ๋ย ครับ เพราะว่าเฮาเอามาใส่กล้วย เฮาก็ตัดค่าใช้จ่ายตรงนี้ไป แล้วก็เฮามีเงินเหลือพอได้ซื้อมาหมุนเวียนไป ก็คือกิจกรรมที่มันซอยเฮาในระยะที่เฮายังบ่มีรายได้นะ เห็นหลายคนเด้อพี่น้อง เฮ็ดปาล์มแล้วบ่มีเงินสู้นี่ก็บ่ได้เก็บพี่น้อง หนีไปกรุงเทพฯก่อน เออ ไปหาทุนก่อน เพิ่นว่า เออ อ๋อ นี่คือตอนเฮ็ดปลูกมันปลูกได้ แต่ว่าตอนดูแลมันบ่ได้เบิ่งซื่อๆ เลยพี่น้อง ปาล์มมันกินจน ถ้าเฮาบ่มีแนวกินจนทุกข์พุ้นล่ะ โอ้ ทุกข์ตัว เงินเฮาก็บ่หลายเนาะ ครับ ไปสิใช้จ่ายครอบครัว ซื้อมาให้ปาล์มอีก เทื่อสิได้เก็บบาดนี้ เอาพี่น้อง เงินเฮาหาเช้ากินค่ำนี่ มันก็ลำบากอยู่ ไฮ่นาสาโทก็บ่ได้เฮ็ดเนาะ ถ้าเฮ็ดปาล์มแล้ว แม่น บ่แม่นคือเห็นแต่เพิ่นได้ โอ้ย ปลูกกันหน้าว่าซั่น ครับ มันก็ได้อยู่พี่น้องปลูก แต่ว่าดูแลนี่มันบ่แม่นย่างเบิ่งซื่อๆ แล้วก็หลกหญ้าซื่อๆ มันต้องให้อาหารหลายเติบ ครับ เพราะฉะนั้นถ้าออกแบบแบบนี้ เฮาก็มีรายได้นำตรงนี้มาซอย แล้วก็คอยนี่ หมุนไป หรือปาล์มใหญ่เฮาได้สับแล้ว เฮามีทุนแล้ว อยากเลี้ยงปลาในร่องนี่ เฮาก็เฮ็ดได้พี่น้อง ครับ การวางแผนที่ที่เฮามีจำกัดนี่ เฮาต้องวางแผนให้หลายๆ กว่าหมู่ว่าซั่นซะ ครับผม พื้นที่หลายๆ เพิ่นอาจสิเฮ็ดปาล์มรวดเดียว ระบบเพิ่นเนาะ รวดแล่นนำร่อง ตัวนั้นก็โอเคดีคือกัน แต่ว่าเฮาพื้นที่น้อย เฮาเฮ็ดจั่งใดเฮาจั่งสิได้รายได้ขึ้นมาหลายอย่าง ครับ ก็ลองพิจารณาเบิ่งเด้อพี่น้อง ออกแบบแบบนี้ ลองไปอันนี้เบิ่ง จัก 2 ไร่นี่ก็ได้ จัก 2 ไร่ จัก แต่ว่า อิหยังนี่ก็พออยู่แล้วเนาะ แม่น ที่แน่ๆ เต็มที่สุดนี่ 5 ไร่พอดูแลได้ ครับ ถ้าหลายกว่านั้นมันก็บ่ไหวพี่น้อง สิเอาปาล์มออกจั่งใด ตัวนั้นมันก็เป็นโจทย์อีกอันหนึ่งคือกัน แต่ว่า 5 ไร่นี่พอดูแลได้ ครับ ก็ 4 ปีนี่เฮามีรายได้จากตรงนี้ แน่ๆๆๆ นี่ครับ บักพริก บักพร้าย บักกล้วย บักหยังนี่นะครับ เท่าที่เห็นอยู่ทางหลังนี่ อุดมสมบูรณ์เลยทีเดียวครับพี่น้อง มันก็บ่แม่นแต่รายได้แล้วบัด ดินเฮาก็ได้เตรียมตัวไว้อย่างดีแล้วนี่ ครับ นี่ สร้างดินสร้างหน้าดินไปนำในโต ปุ๋ยเฮาก็ประหยัดลงพี่น้อง เฮาใส่ มันสิได้กินจักเปอร์เซ็นต์เฮาใส่ แต่ว่าเฮาเฮ็ดแบบนี้ มันอาจสิได้กินเกือบ 80 ถึง 90 เปอร์เซ็นต์ ก็ประหยัดไปอีกพี่น้อง มันบ่แม่นอย่างเดียวนะ สิ่งที่เฮาเฮ็ดแบบผสมผสานนี่ มันมีหยังดีๆ หลายๆ อย่าง ครับ อยากแชร์อยู่ตรงนี้ สำหรับพื้นที่น้อยเด้อ ย้ำ ครับ ย้ำ พื้นที่หลายก็เฮ็ดปกติเพิ่นไป พื้นที่หลายก็แสดงว่าทุนก็น่าจะมีอยู่ เนาะ ก็เฮ็ดตามปกติ แม่น พื้นที่น้อยอยากให้มันสมบูรณ์แบบ อยากให้มันมีรายได้ไปนำ ก็ปลูกพืชผสมผสาน แม่น ไปในนี่ 3-4 ปีจั่งเอาออกก็ได้ นี่ล่ะคือการออกแบบสำหรับคนเฮามันมีความแตกต่างเนาะ เทิงทุน เทิงที่ ตรงนี้เฮามาปรับจั่งใดนะ สิไปเฮ็ดคือเพิ่นบ่ได้ ครับ มันต้องเบิ่งเจ้าของนำ เบิ่งพื้นที่นำ เบิ่งทุนเจ้าของนำ เฮาสิอยู่ได้จั่งใด แล้วก็โดยที่บ่ให้ปาล์มเฮาหยุดชะงัก งามคือหมู่คือกัน แล้วก็อาจสิงามกว่าหมู่ซ้ำ ครับผม เฮาดูแลได้ง่ายนะ ตรงนี้ก็ฝากไว้เด้อพี่น้องเด้อ สำหรับสภาวะทุกมื้อนี้ การสิเฮ็ดเกษตรนี่ บ่แม่นว่าเฮ็ดตามที่เคยๆ เฮ็ดนะ มันมีหยังที่เฮาต้องเพิ่มแนวคิด เพิ่มความสามารถไปอีกหลายอย่าง เฮาจั่งสิอยู่รอดในสภาวะเศรษฐกิจจั่งซี้ มันบ่ปกติแล้ว ครับ แต่ว่ามันก็เป็นสิ่งที่เตือนเฮาว่าเฮาต้องปรับตัว จากหน้ามือเป็นหลังมือ หรือจากหลังมือเป็นหน้ามือจั่งซี้ เฮาต้องเปลี่ยนได้แล้วพี่น้อง ถ้าบ่เปลี่ยนก็คือลำบาก ครับ บ่เห็นช่องทางเลยนะ เพราะว่าของเขา สินค้าเขาต้นทุนสูงเขาขึ้นได้เนาะ สินค้าเฮาต้นทุนสูง แต่ว่าเฮาก็เว้าหยังบ่ได้ เพราะว่าถ้าเขามาซื้อเนาะ แม่น แม่นครับ นี่ล่ะ ตัวมันบ่คือกัน ก็ควรสิ หนึ่ง หันมาร่วมมือกันเนาะ ครับ ซอยแชร์ความคิดประสบการณ์นำกัน ครับ เพราะว่ามันจั่งสิไปรอดนะ ต่างไผต่างคนต่างอยู่นี่มันก็ลำบากพี่น้อง มีหยังก็ซอยกันคิด ซอยกันหาทางจั่งซี้ มันอาจสิพอสู้วิกฤตไปได้เนาะพี่น้องเนาะ ครับผม ครับผมก็อยากฝากไว้นี่นะครับ ครับ อ่ะ วันนี้ก็ได้ความรู้ในการปลูกปาล์มน้อยพอสมควร จะเฮ็ดจั่งใดให้มันใหญ่ เฮ็ดจั่งใดมันประหยัดต้นทุน ก็ขอบคุณอ้ายหลาย เดี๋ยวสิเข้ามาอัปเดตแปลงนี้ให้พี่น้องเบิ่งเรื่อยๆ เพราะพี่น้องบอกมา คอมเมนต์มาว่าอยากมาเบิ่งแปลงของพี่บุญเฉิดเรื่อยๆ นะครับ เดี๋ยวจั่งใดบ่าวสีสิเข้ามาให้ถี่ขึ้นจักหน่อย มื้อนี้ขอบคุณอ้ายหลาย เดี๋ยวคลิปหน้าเฮาจั่งพ้อกันใหม่ครับอ้ายครับ ครับ สวัสดีครับ